bạn chỉ một số đó một bộ luật xây ở nét và và cùng chỉ thầm mấy đòn thiết dường với một căn cả thiện tiện tôn rằng cả chuyên đấu thì là tìm xa đánh thọ tìm xa hàng chạy mía tìm xa đầu rác rồi có và tìm xa thị hôn chỉ đàm vì một ngày từ một ngày những khi thà tìm xa là tại miền cả bài ru ở chụp chó hỏi căn này khang làng sản phiệp này phun sạc nhiều bài sản phiệp này cô nhiều bài được bài thọ bảo tình kia cả đa sản phiệp sòng cream rùm tiền sản phiệp sẽ cài phóng và mình to chụp đôi nhau tiếp xa hay đánh thọ tiền mua đồng cua đồng cứ và chụp chó lô xây ở cả chuyển đô từ đồng lại hàng cháy miết ba chi từ tu chỉ điệp hồng pi bằng rai bằng đặc lang lá nếu tiếp xa hàng cháy miết được không dạ cả buôn khai chỉ làm việc còn phải làm đi chỉ làm môn cả là mình lơ bị sai sắp bị rồi thế chỉ làm mối tiết có cả mình lơ bị sai sắp làm bị rồi sai sắp bị rồi đây để lại chỉ làm đi tu lấy này cả là lơ sai sắp làm bị rồi ta hỏi cần một trấm ngay thì mà phải buôn khai bằng buôn thì còn phải làm đi vì chỉ tu lấy cả là để áp chụp cho hỏi ngày đi địa bàn cả là bay cầm tra và vót xa chỉ mấy đòn tiền hỏi bị tràn nơi tràn sai hỏi để không khai bằng buôn đi đại bị bàn cả là lơ cầm đặt bay pon tầm bay rồi là nông mì ảo và bay pon tầm bay rồi đọc lại chiếng nông mì ảo thôi xong rồi tôi sẽ tam đán phòng đài thì tôi cả bị phi bọc nhom này tiền đi nhầm chữ thà mình không tràn thế anh vậy bạn thà không cho nào đọc lơ còn buồn lơ cứ tôi hoàn phò cho nên chắc đây tới bờ sân gì mưa cả bị phi cả lái rồi có bị ô nhom này tiền đi đại tay để thôi cả chạy lên những bị săn phía bị vót ấy tiếp xa thành thọ tiếp xa chạy miết nhóm chưa thảo luận lấy chương đầu bàn phò trong đánh nhóm bộ bất chỉ bài trận đáy vậy bà thảo đĩa bất chỉ là tụ bàn phò trong đánh bên vì cả lang này tìm giá hàng chạy miệng san thiệp này cả lá miên cả cho là co chỉ trao này tay đã được chạy lên như thế này tiềnประมาณจะnói máy ní chẹt to thằng san thiệp phùng sản nhiều bài sừng cream lại cầm bông tài vì vót cái đời là ประมาณ ngày trong cái rồi viên lô khẩn lách đại khăn nâng miên bà sầm pò ở Canada Europe này chỉ môi nâng và Russia như vậy thôi cả bị thiệt cả bị ngày trong sắp đà cái lòng từ phải bò miên ngày sọc về là nghĩa nhưng không có bàn lo cho bao đây về để mía bị ban cả lại một đỏ không rất này bay pon trong pi rồi cả sập chiềng và miền bàn ấy chầm bị tổ hiện tại thôi cả bị thiệt cả ngày sọc lòng từ chẹt đây như bạn lẹ phân tích để cho hay đã pe lái nhưng mà đòi cho bò này thả ví ai so cho phân tích môn đồng miền cả càng lại tìm xa mặt bàn mặt bật này cầm đặt bay pon trong pi rồi hai sắp buồn ra không phải ổn hỏi ngày đi bạn xa máu lẹ rằng chúng tôi càng làm rằng cầm hộp tại mà đó nơi cầm đặt để chẹo mình nhá bay pon và bay rồi một là không ổn chẳng là lại hàng cháy miếng đi nhưng mà to miên cả lại một thèm thì tế bây giờ để tạm xếp cả chấm bộ mốc hồi po làm miên không sập đá đi rồi xây được non đam sập đá đi mình đam sập đá tìm mũi cho đọc hài mấy đại hài ấy chân đại hài ấy cho khai tờ lá rồi bay can ăn farm video còn trên sai phòng đài đại chia sẻ cho là co môi hoặc về thằng láng làm pí set cây xả đọt break hồi nâng bị chẹt polaca sản chất ở bọt thì đi kia cả đàแต่ mà thảo bảo set cây lọ rồi bà xá viên nâng và chẹt polaca sản chất ở bọt thì đi kia cả đà break từ lơ con nhiều bãi rụp bày thọ rồi có ăn tra cả bạc là chùm rối ao ấy chẹt pol lại to đỏ bạc là lá hồi nâng chẹt pol lại to là tiếp xa đánh thọ xây tiền đây chẳng nhung sẵn khai trúa vì cho là co chùm rối nơi bị cái đói hồi ngày trong sập đá lon tới ngày sau ngày tết thằng ngày sọc mọc nơi tập đo cho bao là investor ở nhẹ chuyên đô nè tinh miếng đô miếng cái lỗ to tinh trộm thành tiền nhưng chưa thảo luận xây đã ban mơ với tổ bọc nhóm chịp xe ban để chơi một nhóm cặp trong sập đá lon tới nhỏ mà thôi với ô sao tại miền thiệp và miền chợ bếp phần tái trong ban thưa ca tại nhẹ thằng nó kho nâng chỉ chơi đẹp toàn chỉ môi nâng đai cu để con rosi miền đông miền cái lỗ hay thọp nhẹ nó lỗ máu thưa ca tinh là thành tiền chẳng khi là tu ban phò cho đánh nông mà đỏ màu đi vì anh vậy bạn thà nông mình lót vì cho nên bạn chiên pram pon và mùi pon rồi cái anh vậy bạn thà nông mùi kilo bia có biết cho nên bạn chất đi pon là này đi thiệt to là hàng khay này ngày sai rồi tật tập pi ngay chỗ đó ngay chẳng năng chẳng tất cả ti mùi đã bị ban chia hạt pol cả bị đại khai bẹt ra khai mà đó là lời
cứ tiện tàu tra cặp rạ mình toàn tana ngay thếแต่บัดทาแต่นี่คือแต่บ้านกับถอยตรากับระโซนจนมา25%มาแล้วหอยคลายหมอกลูกพอไปกอดบานนึกลางอยู่ทำไมท่ามันทีนี้เราการกับถอยตรากับระลูกจำระบายการบันไทม์ใต้ระบายการเช่นซ้ายกาปีไงสอกลองตื้อเตะตรงนังพี่สี personal consumption expenditure การจ่ายเวียบอกชีจุนตัวเตอร์ในสหรัฐอเมริกเคนท่าเมียนการถอยจอนี่คือถอยจอเทียบเชียงขายหมดจำนายตั้งแต่ส้นจีปีไปrồi thì bật thiệp khai muốn đấy nông nghiệp rất là năng đại lại càng chỉ có ai từng cái làส้นจีbay bàn tay chặt sấyตั้งแต่ส้นจีปีไปrồi bi bằng hai nhầmปีcả trái với hạng thông thoi bình tích để vừa aiจำนายđể bảo chi chun từ từ sau đó làm rất cho mình cả thông thoi rồi PCE នេះគឺជាសូចនាករមួយក្នុងចំណោមសូចនាករ3សំខាន់មានដូចជា CPI និង PPI ដែលធនាគារយកមកវាស់វែងខាងថ្លៃអំពីកំណើនថយចុះឬការឡើងនៃអតិផរណាអញ្ចឹងវាសំខាន់ឃើញថាវាស្រកចុះវាជាក្តីរំពឹងមួយដែលធនាគារមើលឃើញថាអតិផរណាសំណងជាការឡើងមិនច្រើនពេកទេគណៈដែលវិស័យការងារកំពុងតែដាំក្បាលចុះទីផ្សារការងារកំពុងធ្លាក់ចុះការបង្កើតការងារក៏មានបរិមាណតិចតួចហើយងាក់ជួញដូរក៏នឹងរងចាំមើលរបាយការណ៍បន្ថែមទៀតនៅក្នុងថ្ងៃសុក្របាទចុងសប្តាហ៍ហ្នឹងដែលអាចបង្ហាញតម្រុយវាអត្រាការប្រាក់បន្ថែមហើយវាជាធ្វើរយៈកាលខ្លីដល់តម្លៃហាងឆេងមាសអញ្ចឹងមកដល់ពេលឥឡូវនេះយើងអាចនិយាយបានថាសន្ទុះប្រាក់ដុល្លារគឺបន្តថមថយតម្លៃបាទធីបជាមួយរូបិយបានផ្សេងហើយនឹងតម្លៃហាងឆេងមាសបាទជាស្ដីនៅក្នុងថ្ងៃនេះអញ្ចឹងថ្ងៃពហុពេលរបាយការណ៍ចេញផ្សាយគឺមានការកើនឡើងតើតើរបាយការណ៍ GDP តើតើរបាយការណ៍ផ្សេងៗនេះមានការចេញផ្សាយមានការកើនឡើងប៉ុន្តែវាស្រប100%ដើមវិញដែលយើងបានឃើញកាលពីថ្ងៃសុក្រកន្លងទៅបាទដែលវាមិនបានល្អអញ្ចឹងវាក៏វិល100%ដើមវិញបាទរូបិយបានសន្ទុះរូបិយបានដុល្លារហើយឥឡូវមកដល់ support ហើយបើសិនជាយើងមើលសន្ទុះដុល្លារដេញនេះពេលដែលមកដល់ support ចេះអាហ្នឹងដូចចែកទេទូទៅដែរវាមានការទិញឡើងត្រឡប់ទៅវិញបាទជារឿយៗបាទអញ្ចឹងបើសិនជាដុល្លារដេញសាប់តបកឡើងទៅវិញវានឹងដាក់សម្ពាធដល់រូបិយបានផ្សេងនៅកន្លែងហាងឆេងមាសឲ្យមានការសត់ចុះរយៈកាលខ្លីផងដែរយ៉ាងណាដោយទំនួលរយៈកាលវែងដែលយើងឃើញរបាយការណ៍ចុងក្រោយគឺនៅចបង្ហាញថាធនាគារនឹងនៅតែពិចារណាការកាត់ថយអត្រាការប្រាក់របស់របាយការណ៍ PCE មិនមានភាពល្អប្រសើរទី1ទី2តាក់ទងទៅនឹងភាពចម្រុងចម្រាស់គ្នារបស់ធនាគារកណ្ដាលតាក់ទងទៅនឹងទំនុកចិត្តទៅលើប្រព័ន្ធធនាគារប្រព័ន្ធឯករាជ្យរបស់ធនាគារកណ្ដាលតែបើថាថ្ងៃបោះកន្លងទៅនេះលោកស្រីលីសាកុកដែលត្រូវបានប្តឹងតវ៉ាប្តឹងឡើងតុលាការជាច្រើនលើកចានសារដោយមេធាវីរបស់ប្រធានាធិបតីអាមេរិកលោក Donald Trump ឥឡូវនឹងបន្តប្តឹងដល់នេះតទៀតហើយកាន់តែរកមធ្យោបាយយ៉ាងឡើងដើម្បីដកលោកស្រីលីសាកុកចេញពីតំណែងបើទោះបីជាប្រជុំលើកមុនលោកស្រីនៅតែអង្គុយក្នុងកៅអីក៏ដោយចុះអញ្ចឹងវាជាភាពចម្រុងចម្រាស់មួយទៀតដែលគេមើលឃើញថាបដកលោកស្រីលីសាកុកបាននោះបាទសម្លេងភាគច្រើនដែលលំអៀងទៅខាងគោលនយោបាយនៃការកាត់ថយអត្រាការប្រាក់ឬក៏កាន់លំអៀងទៅខាងរដ្ឋាភិបាលនឹងមានកាន់តែច្រើនឡើងហើយដែលយើងដឹងស្រាប់ថានៅដើមឆ្នាំក្រោយក្នុងខែរង្វង់ខែ5លោកប្រវេនឹងចុះចេញពីតំណែងហើយត្រូវបានឡើងកាន់តំណែងដោយសមាជិកក្រុមប្រឹក្សាបាលថ្មីជំនួសលោកប្រវេអាចលោក Walsler ដែលមានគោលនយោបាយស្រដៀងឬមួយក៏ហាក់ទំនោរទៅរកគោលនយោបាយលោក Donald Trump ដែលគាត់ចង់កាត់ថយអត្រាការប្រាក់ឲ្យបានកាន់តែច្រើនហើយកាន់តែឆាប់អញ្ចឹងទាំងអស់ហ្នឹងហើយដែលគេមើលឃើញថាបើសិនជាលោកស្រីលីសាខុសត្រូវបានដកចេញពីតំណែងថ្ងៃបោះកន្លងទៅដែលកំពុងតវ៉ាគ្នានេះវានឹងដាក់បាទធម្មតាថាដកចេញវានឹងត្រូវបានតែងតាំងជំនួសថ្មីហើយអ្នកជំនួសថ្មីអាចប្រធានាធិបតីអាមេរិកជំនួសរើសតែងតាំងហើយនឹងត្រូវឆ្លងកាត់ជាមួយនឹងព្រឹទ្ធសភាបន្ថែមទៀតយ៉ាងណាក៏ដោយអានឹងវាជារឿងនយោបាយពេលណាដែលសម្លេងសមាជិកក្រុមប្រឹក្សាបាលនេះវាភាគរយច្រើនទៅខាងណាវាអាចនឹងអៀងទៅខាងនោះអញ្ចឹងហើយបានជាគេមើលឃើញថាភាពឯករាជ្យនៃធនាគារហាក់កំពុងតែផុយស្រួយហាក់កំពុងតែបាត់បង់នូវទំនុកចិត្តដែលធ្វើឲ្យលុយដុល្លារដែលជារូបិយប័ណ្ណនឹងជាទ្រព្យ reserve របស់ធនាគារកណ្ដាលជាទុនបំរុងនោះវាថមថយនឹងចុះអត្តពលហើយមាសដែលជាអាសិតសុវត្ថិភាពជាពិសេសជាអាសិតដែលគិតហាងឆេងជាដុល្លារដែលដូរមិនដឹងដោយដុល្លារនោះក៏វាមានការកើនឡើងជាបន្ថែមទៀតអានេះមួយផ្នែកទៅតាក់ទងបាទទៅនឹងហាងឆេងមាសទី1ដុល្លារអញ្ចឹងទី1ដុល្លារចុះថោកអត្តពលនៃអត្រាការប្រាក់អត្តពលនៃភាពចម្រុងចម្រាស់របស់ធនាគារកណ្ដាលឬមួយក៏ភាពឯករាជ្យរបស់ធនាគារកណ្ដាលដែលធ្វើអ្នកវិនិយោគមានសេចក្តីបាត់បង់ទំនុកចិត្តលើប្រាក់ដុល្លារហើយធ្វើដុល្លារថមថយតម្លៃជារឿងពីររឿងនយោបាយក្នុងស្រុកសហរដ្ឋអាមេរិកផងរឿងបញ្ហាសេដ្ឋកិច្ចផងសេដ្ឋកិច្ចអាមេរិកនៅក្នុងត្រីមាសទី2ឃើញតែល្អប៉ុន្តែរឿងពន្ធគយពាណិជ្ជកម្មនេះមិនទាន់ទៅណាឆ្ងាយទេ
tại nhưng mà chia cả ngày sọc cả lòng tới việc bận to mình cả đai được tam tặng thành tiết đòi thi niệm bây em lấy đồ và cả thằng lãnh đạo quân được nông ngày thì mua tự lá đấy đặt từ lơ trong hồn đưa gặp tay thằng lại nhá đại nòng chùa sót từ cánh ti xà mà nòng nâng miền và ở đâu thì cha mà anh chỉ học sắp về đó cái về nâng miền đi miền chấn si mình nôn để và biết thằng lãnh đạo quân là hôn mà rồi dương chậm mơ đằng ngày sọc và nát đó vì chỉ ca bằng can cầm đai này sinh kiếm để cam ở căn tay đai phụ cầm lang thang tiệt cái tại pi con ở cái ở pi pôn coi lửa sót có miền đại pôn coi từ lửa kêu sang hà râm kêu cỡ vương ở pôn coi từ lửa kêu chặt ở kêu dân đắc tầm ninh thôn chỉ đàm rồi cho cha cái này chỉ cam cho mùi cà rế hạ miền thiệp mìnhประกอบ chia cả pi mình xăm anh hạ tết thì nhiệt vậy cà rế hàng bông và hạ bằng hai sinh nhà áo bị miền mình chọn bọt tuần vì dục để không tự đầy làm lịchประมาณ bay rồi sao tập bay rồi 2 quạt liền đến rương dương chăm mơ mà to tiền chắc học này nhưng tới rương cái đại quần phật đó cả vì ngày sập đà 4 ngày kia bột bỏ hoa tẹt tôn từ nâng mà 2 sập bà đằng cao sập chi chiết đại nhẹ trình độ mình cả chào bảo phong từ vùng xa nhiều bái dịp xếp xa bọc thi niết lấy đốt Donald Trump để có bản lực là dây thôn thốn và tẹt tôn bằng bánh hà tàng cát thiết tàng bánh hà cho nên tao bộ bé tàng bánh hà bọc du ăn to lần tại đó dịp xếp bánh hà để tẹt tôn bánh hà sừng kriêm đây là bọn cả xa để cho một pia phải nâng sừng kriêm đấy rộng cả về xìa cái đại cầm bung tay bay khăn bên trên vừa chỉ bị cái đá dùng bánh cho bài cá trâu nên mình xì bỏ đồ xì bánh thành thúc phop như là hô đã pin đặt màu cái ai chặt thao vi chỉ còn mặt cá là thông một hot mở thịt cho muôn con mặt cá một bởi nếu vì dương giấy còn là một sport miên xây chọc xài mà thế tại mình xả bắn mà cho nên là chỉ thực chất đại kỳ confirm mốt cứ bà khi thà sam hiện đi bay khăn bên trên khả năng là phim tam tăng bằng cá phải hôm đã clear được viên rồi xì nâng ở rốc hay nâng NATOของphong tái miên cũng đại cả lại nhục bộ mà sang bọc thi nhiệt bây giờ đây để cột bản lực lại được nông mà hạt sản bát ca sạo chi chiết lúc lên lực lưng chán và tiệt tông đây như vậy mà nhấn tiệt tông chuẩn tàu về bánh hà cát thiết bánh hà nút xoài cho đám ở vậy để sản cọt thốn cứ bánh hà Russia những ấy ti mũi lột bàn phần lồi bịa đòi lực làng thà tất lấy đại Russia khẩn cấp Ukraine nâng bia khẩn cấp dốt một bình bàn đòi sát cao một cả chui công tơ bị xã hội Americ hay nâng bạc sản phẩm NATO anh ấy gì chỉ cả phần lôi bịa mũi đại hạ bằng 2 ปีเจตนาcontrol ตลอด Ukraine đại cái lòng mót lọp tại miền Nam non lịch lư thấy trong cặp đây đại Russia bạn vì cần cảm ứng tự áo Russiaปัญหา TP มือนู้ TP từ đó luôn của bạn đã choประกัน từ lư và đangประเทศẢ Rập hay có chip bạc sản phẩm NATOได้đại nơi tại phần to đo cho người đánh thổ đo Russia là mấy thứ sản kiểm cả đo cho người đánh thổ nó thì tam vậy cái tam để dẹp cả tinh này của cuộc phản Pol Pot Russia tên mà cho nên ở đâu quan cát này tại bắt đầu tính man thầm chia thì đừng prey cháy rôm chẳng prey cho anh bỏ si phó lại đặt chôn đĩa hỏi chụp đánh pin đĩa hỏi khai cho prey cho anh đặt tới ở đâu mình với có làm hô từ đâu mình chắc là đấy cứ chia ở quay đây là bàn lộ lại vay đây chia thì xa là thôn mới tiếng nó lộ bàn hai đột xí thả chỉ là rõ đà vì chi sừng luôn của hà sạc mối đài bật chỉ của chạp ở đóแต่ mà thà bị thật là cả đá đấy lòng máu được lọp hai kháng chân đấy tẹt tông từ nâng sừng luôn của hà sạc tẹt tông âm nát hay chi âm nát muối miền tại rụp hiệp tại mình miền âm nát chết đáy hay lô của bạn được làm thay Ukraine được mua có sản phẩm mật bọc luôn đó cứ ai đừng vi cần cặp rồi có vi bệnh đánhของตัวรัสเซียบ้านอย่างชาวราvà sinh kỳ miền Tây Nam mình đo mình tất không đây chỉ riêng môi tiệt riêng này cua chắp ở một thay bên đó cứ có ban đã đây còn tốt đó Europe tẹt tôn từ nâng cài từ riêng cả tinh của tham pol có ban chấm đôi phong đá thá Americ nâng trim đã toàn cam dạng cái đá đó Russia hay rốc từ từ tam nhẹ nâng chiều bay đại canh này cái đá là nơi mà ngày chọn coi xa tích cái lon tới nơi có đài hay dựng đăng tha nơi thứ ngày thì tập đọc làm bôn khai cả nhà khai bôn đi đại miền trôn và mang chỉ cũng buôn làm đọc lương để từ tranh sai đòi tây Pologne thả bàn vi ở Riet ba châu đàn đầy Pologne
ហើយនឹង Romania ហើយក្រោយមកទៀតថ្ងៃទី19ខែកញ្ញានេះឡង10ថ្ងៃយន្តហោះចម្បាំងមិចរបស់រុស្ស៊ី3គ្រឿងហោះចូលភាគខាងកើតនៃដែនដីប្រទេសអេស្តូនីដែលជាសម្ព័ន្ធមិត្តមួយរូបទៀតរបស់ NATO ហើយក្រោយមកទៀតតាមរយៈ drone របស់រុស្ស៊ីដែលហោះចូលប្រទេសដានម៉ាកពីលានយន្តហោះដានម៉ាកនឹងហោះទៅតំបន់មូលដ្ឋានទ័ពជើងអាកាសរបស់ដានម៉ាកកម្ដៅនេះគឺខ្លាំងក្លាមែនទែនឆ្លើយតបទៅនឹងការចោទប្រកាន់របស់អឺរ៉ុបនេះខាងរុស្ស៊ីពីរុស្ស៊ីជាពិសេសតាមរយៈរដ្ឋមន្ត្រីក្រសួងការបរទេសលោក Sergei Lavrov ដែលគាត់មកលើកឡើងនៅមហាសន្និបាតសហការសហជីវជាតិថាខ្លួនមិនមានចេតនាប៉ុនប៉ងឬក៏ចង់ប្រឈមជាមួយនឹងបាទអឺរ៉ុបឬក៏ NATO ទេក៏ប៉ុន្តែបើសិនជាមានការឆ្លើយតបណាមួយយ៉ាងក្តៅមកលើរុស្ស៊ីពីសំណាក់អឺរ៉ុបឬក៏ NATO នោះរុស្ស៊ីនឹងឆ្លើយតបយ៉ាងដាច់អហង្ការទៅវិញមានន័យថាតាមរយៈdrone តាមរយៈអីដែលពួក NATO ក៏បានប្រជុំជជែកគ្នាពីបញ្ហាសន្តិសុខនៃអឺរ៉ុបខាងកើតហ្នឹងដោយបញ្ចូលយន្តហោះចម្បាំងកងទ័ពនិងកម្លាំងរាតត្បាតបន្ថែមទៀតដើម្បីឃ្លាំមើលពីបញ្ហាដែនអាកាសអឺរ៉ុបខាងកើតហើយបើសិនជាឆ្លងគ្នាខ្លាំងមែនទែនរុស្ស៊ីក៏មិនបោះបង់ឬក៏មិនបដិសេធដែរមានន័យថាម៉េចមានន័យថាពីរនឹងកំពុងតែទាំងគ្រឹះថ្មិញដាក់គ្នាបាទស្ដាប់ទាំងភាសាខាង NATO ហើយនឹងភាសានៅខាងរុស្ស៊ីនេះតាមរយៈអ្នកនាំពាក្យរដ្ឋមន្ត្រីក្រសួងការបរទេសដែលគាត់បានលើកឡើងនៅមហាសន្និបាតការសហជីវជាតិរវាងនៅវិឆមបូព៌ាហាក់មានភាពទូសាច្រើនទៅបើថាសង្គ្រាមរវាងអ៊ីស្រាអែលហើយនឹងពួកហាម៉ាស់ហាក់បានភាពជោគជ័យច្រើនដោយលោកBenjamin Netanyahuគាត់បានលើកឡើងអំពីជោគជ័យទៅលើពួកហាម៉ាស់នៅកាសាពួក Hezbollah ពួក Houthi នៅឯយេម៉ែនឬក៏បដិវត្តន៍ឥស្លាមនៅឯអ៊ីរ៉ាក់អីជាដើមប៉ុន្តែនៅមួយទៀតរងដូចគ្នាដែរក៏បានកំចាត់ចោលនៅថ្នាក់ដឹកនាំកម្ពុជាអ្នកប្រាជ្ញអ្នកវិទ្យាសាស្ត្ររបស់អ៊ីរ៉ង់អ៊ីស្រាអែលទៅប្រកាសភាពជោគជ័យនៅមហាសន្និបាតអង្គការសហជីវជាតិបាទអ្វីដែលជាជោគជ័យមួយទៀតរបស់អ៊ីស្រាអែលនោះគឺបណ្ដាប្រទេសជាច្រើនជាពិសេស UN ទាំងមូលហ្នឹងគឺបានបាទបង្ហាញសម្លេងរួមមួយដោយត្រៀមដាក់ទណ្ឌកម្មទៅដល់អ៊ីរ៉ង់បន្ថែមទៀតទៅលើបញ្ហាកម្មវិធីនុយក្លេអ៊ែរបើមិនចូលតុចរចាជាមួយនឹងសហរដ្ឋអាមេរិកឬក៏លោកខាងលិចទេនឹងត្រូវប្រឈមទណ្ឌកម្មយ៉ាងធ្ងន់ធ្ងរបន្ថែមទៀតទៅលើអ៊ីរ៉ង់ហើយសញ្ញាចុងក្រោយពីថ្នាក់ដឹកនាំអ៊ីរ៉ង់ក៏ហាក់បង្ហាញចេតនាការចរចានេះដែរនេះជារឿងរ៉ាវដែលវិវត្តចុងក្រោយនៅប្រហែលថ្ងៃចុងក្រោយនេះចុងសប្តាហ៍នេះដែលធ្វើឲ្យទីផ្សារមានសភាពច្របូកច្របល់ទាំងទីផ្សារខេមីទីផ្សាររកប្រាក់ហើយនឹងទីផ្សារភាគហ៊ុនផងដែររឿងទាំងអស់ហ្នឹងវាហាក់នៅបន្តតានតឹងមិនមានស្ថិរភាពមានកម្ដៅជំរុញឲ្យស្ថានភាពដែលវាជាទ្រព្យសភាពនៅបន្តមានការកើនឡើងដូចឃើញក្នុងថ្ងៃនេះជាដើមជារួមទៅស្រាប់ខ្ញុំមើលឃើញថារឿងទាំងអស់នោះវាជារឿងដែលកម្ដៅនយោបាយវាមិនទាន់កើតឡើងទេវាគ្រាន់តែត្រៀមទុកមុនក្តីព្រួយបារម្ភវាកើតមានទុកមុនដូចជាការប្រឈមគ្នារវាងសហគមន៍អឺរ៉ុបហើយ NATO ហើយនិងរុស្ស៊ីយ៉ាងដែរក៏ប៉ុន្តែយ៉ាងណាក៏ដោយតាមការវិភាគយើងឃើញថាវាមានការតម្លើងចង្កូមមកគ្នាចឹងចោះសង្គ្រោះថ្មិញមកគ្នាចោះប៉ុន្តែវាមិនទាន់ប៉ះគ្នាទេដោយសារអីដោយសារតែបើយើងមើលក្នុងគេហៅថា article ទី3ឬក៏ទី4របស់ NATO បើសិនជាយន្តហោះចម្បាំងរបស់រុស្ស៊ីពិតជាហោះរំលងដែនអធិបតេយ្យភាពរបស់ប្រទេសណាមួយនៃបកសម្ព័ន្ធ NATO ដាច់ខាតគឺត្រូវតែមានសិទ្ធិបានទម្លាក់ហើយតែយើងឃើញថាបាទមិនត្រូវបានទម្លាក់ទេអញ្ចឹងមានន័យថាត្រៀមចាំទទួលភ្លើងបៃតងឬភ្លើងខៀវពីណាពី NATO ឬក៏ពីអាមេរិកប្រហែលជាពីអាមេរិកច្រើនជាងអញ្ចឹងរឿងហ្នឹងបើរឿងនយោបាយយើងមើលទៅហាក់ក្តៅប៉ុន្តែបើធៀបពិតវាបាទត្រូវការ confirm គ្នាវែងឆ្ងាយណាស់វាជារឿងតន្តកម្មរឿងចង់កក់ទ្រព្យរុស្ស៊ីទៅជួយអ៊ុយក្រែនអីហ្នឹងវាទាមទាររឿងលក្ខខណ្ឌអីច្រើនណាស់បើសិនជាទ្រព្យទាំងអស់ត្រូវបានទ្រព្យកកទាំងអស់ត្រូវបាន refinance ឬក៏បានផ្ដល់កម្ចីទៅឲ្យអ៊ុយក្រែនឬក៏ផ្ដល់ជំនួយទៅឲ្យអ៊ុយក្រែនលុយអឺរ៉ូនឹងបាត់បង់តម្លៃភ្លាមសារហ៊ុនអឺរ៉ុបនឹងក្លាប់ចាក់អញ្ចឹងជារឿងមិនអាចទៅរួចហើយរឿងអ្វីយើងដឹងមួយទៀតនោះសហរដ្ឋអាមេរិកលោក Donald Trump ជាច្រើនលើកហើយគាត់មិន donate ទេគាត់មិនផ្ដល់ជំនួយឥតសំណងទេគឺគាត់លក់អាវុធឲ្យអ៊ុយក្រែន
Ukraine បន្តធ្វើគឺបន្តទិញអាវុធពីអាមេរិកកន្លែងនេះយើងត្រូវចាំទាំងអស់គ្នាសហរដ្ឋអាមេរិកមិនផ្ដល់សិទ្ធិអាវុធ free ដល់ Ukraine ទេតាំងតែពីលោកជួបលោក Zelensky នៅពេលចុងក្រោយមកអញ្ចឹងអ្នកណាដែលភ័យ Ukraine ហើយនិងអឺរ៉ុបទៅតែភ័យឲ្យសហរដ្ឋអាមេរិកឥឡូវ everything គ្រប់យ៉ាងនៅភ័យអាមេរិកអញ្ចឹងនៃត្រង់នេះមានន័យថាម៉េចនៅរងចាំភ្លើងបៃតងពីសហរដ្ឋអាមេរិកប៉ះគ្នាក្តៅឬមិនក្តៅវាអាស្រ័យលើរដ្ឋាភិបាលលោកDonald Trumpគាត់តែរឿងកម្ដៅសំណួរវោហារសាស្ត្រវាពិតជាកើតមានមែនណាហើយអ្នកជីងដូក្នុងទីផ្សារក៏វាបាត់កាន់ដែរឥឡូវមកបច្ចេកទេសជីងដូវិញណានិយាយលេងពីបញ្ហាហ្នឹងទៅមុននឹងបច្ចេកទេសជីងដូយើងងាកទៅមើលព័ត៌មានតិចដែលខ្ញុំជែកមិញតាក់ទងរបាយការណ៍ផ្សេងៗនៅក្នុងថ្ងៃសប្តាហ៍ហ្នឹងយប់នេះមិនមានរបាយការណ៍សំខាន់ប្រហែលទេម៉ោង 9 តាក់ទង pending home sale របាយការណ៍ចលនាទ្រព្យនេះឃើញតែកើនឡើងហើយសប្តាហ៍មុនក៏របាយការណ៍ new existing home sale new home sale ក៏កើនឡើងដែរមានន័យថាវិស័យចលនាទ្រព្យនៅក្នុងសហរដ្ឋអាមេរិកមានភាពល្អប្រសើរប៉ុន្តែវិស័យចលនាទ្រព្យនៅក្នុងសហរដ្ឋអាមេរិកវាដើរតួភាគរយតិចទេវាមិនច្រើនទេអញ្ចឹងអត្តពលនៃការជះដល់សេដ្ឋកិច្ចអាមេរិកក៏វាមិនខ្លាំងក្លាប្រហែលដែរតែប្រទេសនេះវាជាប្រទេសដែលចូលជន់រីកចម្រើននៅក្នុងវិស័យចលនាទ្រព្យហ្នឹងវាខ្លាំងទៅហើយអ្វីដែលគួរចាប់អារម្មណ៍ក្នុងថ្ងៃអង្គារមានការនិយាយរបស់ធានា3អាមេរិកលោក Donald Trump នៅបាទថ្ងៃអង្គារម៉ោងមេថាយប់ហ្នឹងម៉ោង1ម៉ោង12បាទ12 ទៅ5នាទីបើអ្នកណាជួញដូរហាងឆេងមាសចាំមើលទៅខ្ញុំជឿថាប្រសាសន៍របស់លោកនឹងតាក់ព័ន្ធបញ្ហាគូញបាយប្រៃថប់ផងប៉ុនក្រោយផងនិងសង្គ្រាមផងអញ្ចឹងយប់ហ្នឹងអាចនឹងមានការប្រែប្រួលថែមទៀតទៅដល់ហាងឆេងមាសបាទយប់ហ្នឹងគឺនៅថ្ងៃអង្គារចូលថ្ងៃអង្គារតាមពិតវាឡងអត្រាតម៉ោង12 ទៅ5នាទីថ្ងៃច័ន្ទចូលថ្ងៃអង្គារបាទអញ្ចឹងបាទអ្នកដែលនៅមើលអាចមើលទៅព័ត៌មាននេះខ្ញុំអាប់ដេតជូនស្អែកបើសិនជាខ្ញុំមក live តទៅនេះឬក៏មានការអាប់ដេតមួយនៅ page តខ្លួនបន្តមកថ្ងៃស្អែកពេលយប់វិញមកមាន job opening នេះរបាយការណ៍នេះជារបាយការណ៍មួយបង្ហាញតម្រុយអំពីការងារដែលនៅសេសសល់ឬក៏ការងារដែលកើតថ្មីអញ្ចឹងយើងឃើញថា job turnover job ឬក៏ job opening នេះវាថយចុះបាទពីមួយខែទៅមួយខែថយចុះបាទឥឡូវឃើញខែហ្នឹងក្នុងរបាយការណ៍ខែសីហាដែលចេញផ្សាយខែកញ្ញាហ្នឹងវាថយចុះពី7លាន180,000មកធ្លាក់ចុះ7លាន150,000ធ្លាក់ចុះបន្តិចទេវាខ្ទង់30,000ការងារទេចុះប៉ុន្តែវាបង្ហាញអំពីទំនោរធ្លាក់ចុះដែលបញ្ជាក់ថាឧស្សាហកម្មរបស់សហរដ្ឋអាមេរិកគឺពីថយថយការបង្កើតការងារហើយក៏មានដែរកិច្ចប្រជុំរបស់ OPEC ថ្ងៃពុធហើយថ្ងៃអ្វីដែលសំខាន់ទាក់ទងបែបការ ADP Non-Farm ដែលជាកគឺធ្លាក់ចុះនេះបែបការចេញផ្សាយដោយស្ថាប័នឯកជន CPI PMI ឃើញថារៀងល្អបាទព័ត៌មាន CPI PMI នេះសំខាន់ដែរប៉ុន្តែជាព័ត៌មានដែលចេញផ្សាយលើកទី2នៅលើមុនចេញផ្សាយហើយ Unemployment claim បាទការឡើងបន្តិចក្នុងសប្តាហ៍នេះអ្វីដែលសំខាន់ថ្ងៃសុក្រ Non-Farm Payroll បាទបង្កើតការងារច្រើនជាងខែមុនបាទឡើងពាក់កណ្ដាលបាទពី 20,000 មកត្រឹម 50,000 ជាងនេះជាកហើយអត្រាអត់ការងារធ្វើកម្រិតដដែល 4.3% CPI PMI ក្នុងកម្រិត52ហើយនឹង our earning ទាក់ទងប្រាក់ឈ្នួលកម្រិត 0.3% ដែរជ្រុំទៅព័ត៌មាននេះអាចនិយាយបានថាខាងលើ2មានន័យថាថ្ងៃគៀថ្ងៃពុធអត់ទៅល្អទេជាកថ្ងៃពហុមួយជុំហើយថ្ងៃសុក្រថ្ងៃសុក្រថ្ងៃពហុមាន unemployment claim មួយជុំហើយថ្ងៃសុក្រជាកថាល្អតែមិនល្អច្រើនទេសម្រាប់ខ្ញុំតាំងថ្លៃមើលទៅថាព័ត៌មាននេះវាអាច50-50អញ្ចឹងបើសិនជាយើងជិះដូរហាងឆេងមាសដែលមិនព្រឹបតែរឿងលុយដុល្លារយើងច្បាស់ជាងាកទៅមើលស្ថានភាពភូមិសាស្ត្រនយោបាយសេដ្ឋកិច្ចហើយនឹងបច្ចេកទេសជិះដូរជាក់ស្ដែងថែមទៀតតែខ្ញុំឲ្យជាបលប៉ុណ្ណឹងហើយយើងចាំតាមដានសភាពការវិវត្តអីថែមនេះទៅឥឡូវងាកមកបច្ចេកទេសតម្លៃហាងឆេងមាសម្ដងអានេះខ្ញុំបានបោះ signal ក្នុងគ្រប់ហើយក៏បានធ្វើព័ត៌មានវីដេអូដែរបាទយកមិញទៅបណ្ដាខេត្តហើយមកវិញយប់ជ្រៅពេកក៏រៀងហត់នឿយទៅមិនបានធ្វើអញ្ចឹងសម្រាប់បច្ចេកទេសជួញដូរបាទយើងឃើញនៅក្នុងទីផ្សារអាស៊ីចាប់ដើមសន្ទុះឡើងខ្លាំងបើកផ្សារអឺរ៉ុបមកឡើងបន្តិចគិតមកត្រឹមទីផ្សារលំដុនដែលបើកនៅម៉ោង 5 នេះបាទសន្ទុះវាហាក់ស្រកបន្តិចអញ្ចឹងរងចាំមើលប្រតិកម្មទីផ្សារអាមេរិកនៅថ្ងៃហ្នឹងបាទបើថាស្ថានភាពទូទៅដែលខ្ញុំបញ្ជាក់អញ្ចឹងគឺម៉ូស្លីភាគរយច្រើនគឺនៅតែបន្តជំរុញឲ្យមានការកើនឡើងបន្ថែមទៀតគាត់តែជាបច្ចេកទេសជួញដូរលោកស្រីអាចធ្វើការថ្លឹងថ្លែងដោយការខ្លីអំពីទីផ្សារអញ្ចឹងអានេះខ្ញុំគូតម្រុយប៉ុណ្ណេះនេះខ្ញុំនៅតែមើលឃើញទំនោរអាចឡើងអញ្ចឹងគាត់តែជាបច្ចេកទេសជួញដូរលោកស្រីអាចធ្វើការថ្លឹងថ្លែងជួញដូរក្នុងរង្វង់តម្លៃដែលខ្ញុំគូនេះបន្ទាត់ក្រហមនេះរង្វង់ទៀបវាទី1ក្នុងរង្វង់ 3,796 93ហើយទី2រង្វង់ 3,700
90ហើយចំណុចខ្ពស់បន្តនៅកម្រិត 3834 ហើយនឹង 3850 ខ្ញុំគូប៉ុណ្ណឹងសិនសម្រាប់ថ្លៃហាងឆេងមាសនៅក្នុងជប់ហ្នឹងបាទនៅក្នុងជប់ហ្នឹងអញ្ចឹងលោកស្រីជួញដូរចែកទេសទីនេះអាចថ្លឹងថ្លៃមើលបានខ្ញុំជឿជើង support វានៅតំបន់នេះអញ្ចឹងពីតំបន់ក្រហមខាងក្រោមនេះជាតំបន់ដែលយើងអាចទិញឡើងបន្ថែមបានប៉ុន្តែខ្ញុំជឿថាទិញគឺប្រើរៀងមួយចំណុចបានត្រឹមត្រូវ stop loss ហើយរបៀបប្រើប្រាស់តាមទុនហើយនឹងការជិះចេញពីហានិភ័យទីផ្សារដែលយើងតាមដានសភាពការវិវត្តថែមទៀតក្នុងករណីដែលប្រេកបំបីចំណុចហ្នឹងមាសវាអាចមកបាទជួញដូរនៅកម្រិតខោមនេះប៉ុន្តែខ្ញុំគិតថាភាគរយតិចទេដែលអាចមកធ្លាក់មកកម្រិតទាបព្រឹកមិញណាអញ្ចឹងនិយាយរួមទៅបើអ្នកកាន់អ្នកទិញចាំទិញមាសខ្ញុំគិតថានៅតែទិញអញ្ចឹងពីតំបន់ខាងក្រោមនេះបាទមានន័យថាដាក់ព្រូនចេះទៅព្រូនដែលយើងអាចទិញតំបន់នីមួយៗហ្នឹងដូរដាក់ពណ៌មានន័យថាស្រាប់កលៈសាក់ឥឡូវធ្លាក់ទិញអាចនិយាយប៉ុណ្ណេះបាទធ្លាក់ទិញពីតំបន់អស់ហ្នឹងណាបាទចឹងផុតតំបន់ហ្នឹងយើងមើលកម្លាំងពីការជួញដូរអាការសតសេលហ្នឹងយើងមិនមើលម្លងហើយមានន័យថាការលក់បញ្ចេញចោលយកផលចំណេញណាមួយព្រឹត្តិការណ៍ណាមួយយើងក៏មិនម្លងដែរប៉ុន្តែអាហ្នឹងយើងអាចសន្និដ្ឋានឬសង្កេតវិភាគតាមរយៈបច្ចេកទេសជួញដូរបានហើយនឹងការវិវត្តនៃទីផ្សារអ្វីដែលសំខាន់ trend ពេលបច្ចុប្បន្នស្គៀបការទៅជំរុញនឹងនៅតែជាកត្តាចលករជំរុញឲ្យមាសជាទ្រព្យសម្បត្តិភាពនេះបន្តមានការកើនឡើងថែមទៀតអញ្ចឹងកុំឲ្យយោបល់ក្នុងនេះរកតែកន្លែងបាយទេចាំពេលណា sale ឬពេលណារងចាំបាទខ្ញុំបាទអាប់ដេតថែមទៀតអញ្ចឹងមានន័យថាឥឡូវឃើញថាវាឡើងរឿងច្រើនអាចថាទិញ 30% ទៅធ្លាក់ចុះបន្តិចទៀតទិញ 40% ទៅបើធ្លាក់ចុះរៀងតម្លៃរៀងទាបគូសំទិញដល់ 60-70% អញ្ចឹងទៅបាទអញ្ចឹងចំណុចខ្ពស់គឺនៅខាងលើនេះហើយស៊ូថាឡើងដល់លើនេះហើយគូលក់វិញអត់យោបល់របស់ខ្ញុំបើសិនជាចង់លក់ចំណុចទី2នេះគឺលក់តិចមានន័យថាលក់4 5លេខអីចេញលក់4 5លេខអីចេញប៉ុន្តែយ៉ាងណាក៏ដោយខ្ញុំមិនផ្ដល់យោបល់ឲ្យលក់ភ្លាមទេតែបើថាបើទំនោរឡើងសុខចិត្តរងចាំឲ្យធ្លាក់ទិញបើថាកម្លាំងឡើងទៅមកដល់ត្រឹម 32 33គេថាមិនមានទៀតអញ្ចឹងរងចាំមើលតិចដល់ចេញស្រកមកដល់10 20ស្ដើងអីហ្នឹងទិញឡើងដូចថ្ងៃហ្នឹងយើងឃើញអញ្ចឹងវាឡើងពី59 60ហ្នឹងឡើងមកដល់8ជាង88 89កៅហ្នឹងស្រកចុះបន្តិចសិនមកដល់ចិត្តឲ្យបន្ឡើងទៅកៅជាងបាទស្រកចុះបន្តិចបន្ឡើងទៅដល់កម្រិត 3800 ជាងយើងស្រកបន្តិចបាទឡើងតទៀតឥឡូវនៅត្រឹងប៉ុន្តែទំនោរនៅឡើងដដែលអញ្ចឹងគេរួមទៅអ្នកកាន់បេះដូង1គីឡូអ្នកទិញសម្រាប់ខ្ញុំអ្នកដែលគាត់ជួញដូរគឺនៅរក្សាដដែលអាចរងចាំមើលសិនបានមិនទាន់លក់ចេញចោលភ្លាមទេហើយអ្នកដែលទិញមានសឹមថ្ងៃនេះខ្ញុំបានធ្វើការតំណត្រង់ឬក៏មើលខ្ញុំនៅទីនេះក៏ដូចគ្នាដែរខ្ញុំនៅតែលើកទឹកចិត្តបាទក្នុងការរងចាំមើលបន្ថែមជាការខ្លីហ្នឹងហើយជាកាយវត្តណាយើងចាំអាប់ដេតថែមទៀតរបាយការណ៍តាម5%ចឹងឯងសោះអាហ្នឹងយើងចាំមើលបន្ថែមទៀតព្រោះខ្ញុំគិតថាល្អឬមិនល្អវាចិត្តពលតិចណាស់រយៈកាលខ្លីដល់តម្លៃហាងចេញមាសបាទអញ្ចឹងប៉ុណ្ណឹងអ្នកជួញដូរក្រៅមិនសូវហានិភ័យខ្លាំងទេអ្នកជួញដូរក្នុងនេះបានហានិភ័យរៀងខ្លាំងតែបើថាបើយើងជួញដូរធំបំរែបំរួលវាច្រើនហ្នឹងវាចំណេញច្រើនតែខាតលឿនណាស់អញ្ចឹងយើងសិក្សាពីបច្ចេកទេសតាមដានពីការវត្តនិងរៀបចំផែនការជួញដូរបានត្រឹមត្រូវចា៎មានប៉ុណ្ណឹងសម្រាប់ការចែកម្លែកហើយបាទបងស្រីពៅមាសឡើងដល់កម្រិតណាខ្ញុំបានគូនៅទីនេះវាអាចលើសហ្នឹងប៉ុន្តែខ្ញុំជាក់ស្ដែងមើលបដាទៅព្រោះក្នុងខែ9 10នេះវាជានៅការមួយ low season តែស្ពាបការទូទៅវានៅជំរុញធនាគារដែលបន្តទិញដែរអញ្ចឹងមានន័យថាវានៅតែអាចតឡើងបងសុកខេងបងជាប់ sale ថ្ងៃមុនបងប្រាប់ថាជាប់ sale មួយនៅ 3705 ហើយជាប់បាយនៅ 3750 ដែរបងឥឡូវបងប្រហែលជាបងកាត់បាយទុក sale តែ signal ខ្ញុំអត់ដែលធ្លាក់ឲ្យ sale ទេនៅក្នុងគ្រប់ប្រហែលថ្ងៃហ្នឹងទោះបីជាបងមើលក្នុងនេះដូចគ្នាដែរឡាយបងអញ្ចឹងកន្លែងហ្នឹងបងពិចារណាបានបន្ថែមទៀតបើស៊ូថារងចាំឲ្យ sale ដល់ទៅវិញឥឡូវអត់ទាន់មានស្ពាបការអីចំពោះមុខតែគិតថាវាស្រកទៅវិញទេរបាយការណ៍ណាន5%ថ្ងៃសុកនេះបើទោះបីជាល្អគុណ2គុណ3ក៏ខ្ញុំមិនគិតថាវាស្រកទៅដល់ 3700 ព្រាមដែរហើយបើសិនជារំពឹងថាអ្នកវិនិយោគឲ្យលក់យកផលចំណេញពីទីផ្សារខ្ញុំមើលអត់ទាន់មានឃើញសញ្ញាណាមួយឡើយទេបាទស្ពាបការចំពោះមុខភូមិសាស្ត្រនយោបាយបញ្ហាសេដ្ឋកិច្ចហិរញ្ញវត្ថុធនាគារកដាលនៅតែជាចលករជំរុញនៅមានការកើនឡើងឡើយខ្ញុំអាចជម្រាបជូនប៉ុណ្ណឹងណាបងឲ្យចាំមើលថ្ងៃបន្តទៀតអញ្ចឹងប៉ុណ្ណឹងចាស់សូមអរគុណដល់បងប្អូនលោកស្រីទាំងអស់គ្នាដែលតែងតែតាមដានដល់ការ live និងចែករំលែកវិភាគវីដេអូនៅទីនេះមួយទៀតសម្រាប់បងប្អូនលោកស្រីដែលមានបំណងចង់បើកគណនីជួញដូរប្រឹក្សាតែតជាមួយបាទ
mà sẽ đến rồi có chọn trôi thì thuộc VIP từ tua cá xa bằng riêng mình thay tiết mà bỏ xây con từ miền cái này mùi tới cho mùi đường bạn là trôi mua tam dạng bạn đấy không còn bị gì mà kịp và trắng bỏ bỏ xây từ tua ban cá xa và riêng mình thay tiết lại cất lại chẳng như miền phản nắng sau mà cốt nên việc kia ở chục niên đây không bị lại tiết